중에서 비행시간이 가장 긴 나라는 어디가 있을까요? 5위는 뉴질랜드입니다. 비행시간은 약 11시간에서 13시간이며 한국에서 가장 먼 오세아니아 국가입니다. 4위는 남아프리카 공화국입니다. 비행시간은 약 17시간에서 19시간이며 아프리카 대륙의 남단에 위치한 나라입니다. 3위는 브라질입니다. 비행시간은 약 22시간에서 24시간이며 남아메리카 대륙 중앙에 위치한 나라입니다. 2위는 아르헨티나입니다. 비행시간은 약 23시간에서 25시간이며 남아메리카 최남단에 위치해 비행시간이 길어집니다. 1위는 칠레입니다. 비행시간은 약 24시간에서 26시간이며 한국을 기준으로 정반대편에 위치해 있어 매우 긴 비행시간이 필요합니다. 영상이 재밌으셨다면 구독과 좋아요 부탁드립니다.